산성 9번 종점 오면 김간의 빈대떡집이 있어요. 이 집은 진짜 원래 단골집이에요. 단골집인데 옆집에 찐빵집으로 샜다가 찐빵집으로 샜다가 지금 여기 와서 찍고 소개만 해드렸지. 아직도 크리스마스 트리고 밖에 눈이 많이 쌓였어요. 오늘 눈이 많이 온 날 분위기가 죽이네요. 여기는 좋은 점이 뭐냐면 난로가 있고 직접 불 때는 난로가 있습니다. 난로가 장작 훈훈해요. 가게 전체가 훈훈해요. 계속 불을 때요. 한 할아버지를 기다리고 있습니다. 할아버지가 자꾸 밥 맛있는 거 먹자고 맛있는 거 사준다고 그래서 컴컴한 할아버지는 아니고 열심히 일하시는 할아버지입니다. 비밀입니다. 할아버지가 너무 많습니다. 대책이 없습니다. 그렇지만 마음만 바뀌었어요. 맛있는 한 끼만 바뀌었어요. 한 끼로 마음을 받아야지 그 이상이 보여도 합니다. 오직 오만양이니까 오만양을 위해서 밥 한 끼 풀러요. 조상님 부처님이다. 그거는 풀러요는 좋은 것입니다. 하늘에 복을 짓는 것입니다. 기도자이기 때문에 이미 우리는 여러분을 만인을 위해서 기도하는 어머니 하늘 어머니입니다. 땅에 오셔서 우리가 함께 나를 통해서 오셔서 막 기도하고 자나깨나 자식 잘 되라고 잘 되라는 마음으로 기도하고 깔판을 깔아주고 있습니다. 길을 내어주고 이미 난 길을 인도하고 있습니다. 빛이요 빛. 소금이라고 그랬거든. 오늘 세상에 빛으로 오신 많은 분들이 계시지만 또 우리 천모님, 성모님 그리고 빅토리 왕 남한산성에 빅토리 성이 들었을 거예요. 여기는 남한산성이고 남한산성 이쪽 산성이 이쪽이 남한산성이고 이제 저쪽 더 이제 15-1을 타고 여기서 또 더 여기는 9번 종점 9번 52번 9-1번 이런 거 종점이고 여기서 이제 더 15-1번 강주간 넘어가는 버스를 타고 더 가야 돼요. 금복리 마을회관 다음역 온누리 묵상의 집 개미촌 식당 이름은 개미촌인데 거기는 꽃게장이 맛있어요. 주인이 직접 수많은 꽃게를 미리 공수를 해서 2인분부터 됩니다. 1인분은 안 됩니다. 그래서 이제 갈 만한 곳은 강수생각이라고 라이브 카페가 있어요. 거기 이제 여기 한번 가서 생음악을 들을 수 있습니다. 라이브로 가수들이 뛰어난 가수들이 많아요. 윤 가수도 있는데 그 가수는 이제 노래를 들으면서 랍스터 짱이에요. 여러 가지 이제 스파게티나 스테이크나 뭐 여러 가지 먹으면서 생 라이브를 들으면서 먹을 수 있어요. 연인끼리 가야죠. 원래 저 길이 원래 드라이브 데이지 코스예요. 이 길을 아이들을 태우고 차가 있을 때 차는 지금 강제 차고 찌그러져 있습니다. 날처럼 찌그러져 있습니다. 아무도 처리를 안 해주고 있습니다. 저거들이 해야 될 나보고 타라고 그러고 있습니다. 제발 좀 해주세요. 새 차로 조여 받아야 됩니다.